హిందూ బంధువులారా అందరికీ జై శ్రీరామ్. ఈ మన ట్రాఫిక్ పోలీసులు ఈ కాంగ్రెస్ ప్రభుత్వం వచ్చినాక స్టార్టింగ్లో ఎంత మంచిగా చేసిరంటే చాలా సూపర్ చేసిరు. ఏం చేసిరంటే ఈ అవారగాళ్ళు ఈ చిచోరగాళ్ళు అంతా పెద్ద పెద్ద సౌండ్లు వేసుకొని సైలెన్సర్లు తీసేసి బండ్లు గల్లీలో నడపడం కానీ లేకపోతే మెయిన్ రోడ్ల పైన నడపడం కానీ అటువంటివన్నీ చేసిరు కదా. చేసినప్పుడు ఒక్కొక్క దగ్గర కనీసం ఒక 60 మంది 50 మంది 100 మంది అట్లా వాళ్ళకు కొద్దిగా భయపెట్టారు అనమాట. ఏమని అంటే ఇటువంటి సౌండ్లు పెట్టుకొని తిరిగితే బండ్లు సీజ్ చేస్తాం, మీ క్యాన్సల్ రద్దు చేస్తాం, మీ లైసెన్స్ రద్దు చేస్తాం, ఇవన్నీ చెప్పిర్రు. అయితే ఇప్పటికీ వీళ్ళు ఎంతైతే చేసిరో దానికంటే ఇంకా ఎక్కువ మంది ఉన్నారు ఈ సౌండ్ పొల్యూషన్ వాళ్ళు. చాలా మంది ఉన్నారు హైదరాబాద్లో సిటీలో. ఓల్డ్ సిటీలో అయితే ఇంకా వచ్చాడు. వాళ్ళ వాళ్ళ బండ్లు వాళ్ళ బండ్లేనా, లేకపోతే దొంగతనం చేసి తెచ్చిరా, లేకపోతే రాత్రిపూట వీళ్ళంతా మేల్కుంటారు దొంగతనాలు కానీ చేస్తారా, అది తెలియదు. ఇటువంటి వాళ్ళ వల్ల దేశానికే కాదు, వాళ్ళు ఉన్న ఏరియాలో అయితే ముందు ప్రాబ్లం, తర్వాత దేశానికి కూడా ప్రాబ్లమే. ఎందుకు దేశానికి ప్రాబ్లం అంటే నంబర్లు గీక్కొని తిరుగుతారు వీళ్ళు. నంబర్లు గీక్కున్నాడు ఎందుకు గీక్కుంటాడు? నంబరు ఒక నంబర్ 2 నంబర్, వెనక తీసిన నంబర్ ఒకటి ఉంటుంది, ముందర తీసింది ఇంకో నంబర్ ఉంటుంది బండి నంబర్లలో. ఎందుకు తీసుకొని తిరుగుతారు అంటే వీళ్ళు ఏమన్నా మర్డర్లు మానభంగాలు లేకపోతే దొంగతనాలు కానీ చేస్తారా, లేకపోతే వీళ్ళు ఇక్కడ వాళ్ళేనా, లేకపోతే బయట నుంచి ఏమైనా వచ్చిన వాళ్ళ? ఇవన్నీ క్లారిటీ తీసుకోవాల్సి వస్తుంది సార్. మీరు ట్రాఫిక్ పోలీస్ కనుక బాగా టైట్ చేస్తే ట్రాఫిక్లో ఇటువంటి వాళ్ళని, వాడు ఏమేం చేస్తాడు, వాడు ఎవడు, ఇంతకు మన దేశం కూడా కాడా లేకపోతే బండి వాందేనా దొంగ బండి అనేది తెలుస్తుంది. ఇదంతా ఎందుకు చెప్తున్నా అంటే ఒక ఆయన సౌండ్ పొల్యూషన్ బాగా ట్రాఫిక్